ఒక విషయాన్ని మనం ఆలోచన చేయగలిగితే విమానం నడుస్తుంది, గంటకి సుమారు మరి 500 కిలోమీటర్లు అంత వేగంతో నడుస్తుంది. అలాంటి విమానం నడిచేటప్పుడు ఎంత శబ్దం వస్తుంది, భరించలేనంతగా ఉంటుంది. అందుకే మొత్తం డోర్లన్నీ క్లోజ్ చేసి నిశ్శబ్దతలో ఉండడం జరుగుతుంది. అలాగే ఒక ట్రైను వేగంగా నడుస్తుంది. అలా వేగంగా గంటకి 100 కిలోమీటర్లు నడుస్తున్న ట్రైన్లోనే కొన్నిసార్లు ఏంటో ఈ శబ్దము భరించలేనంతగా ఉంది, డిస్టర్బెన్స్గా ఉంది అని మనం నడుపుతున్నటువంటి అంటే మనిషి నడుపుతున్నటువంటి ట్రైన్ శబ్దమే భరించలేడు. అంతెందుకండి, ఆటోలో వెళ్తున్నాం అనుకోండి, ఆటోలో వెళ్తున్నప్పుడు కానివ్వండి, లేదంటే స్కూటర్లో వెళ్తున్నప్పుడు కానివ్వండి, సైలెన్సర్ ఏదైనా ప్రాబ్లం జరిగినప్పుడు గొప్ప పెద్ద పెద్ద శబ్దాలు వచ్చేస్తున్నాయి. బాబోయ్, మేము ఈ శబ్దాన్ని మేము వినలేకపోతున్నాము, దాన్ని త్వరగా మీరు రిపేర్ చేయించండి అని అంటాం. ఎందుకు? ఆ చిన్నపాటి శబ్దాన్ని మనం వినలేం. కానీ దేవుడు ఈ విశ్వంలో తిరుగుతున్నటువంటి ఈ భూమి గంటకి ఎన్ని కిలోమీటర్ల వేగంతో తిరుగుతుందండి? 1,11,600 కిలోమీటర్లు. అంటే ఒక గంటకి 1,11,600 కిలోమీటర్ల వేగంతో ఈ భూమి తిరుగుతున్నప్పుడు ఎప్పుడైనా కానీ భూమి తిరిగే శబ్దం వలన మాకు డిస్టర్బెన్స్ కలిగింది, మాకు నిద్ర లేకుండా పోయింది, ఇదిగో ఈ రోజంతా మా చెవులు తూట్లు పడేలా వినబడింది అన్నటువంటి సందర్భాలు ఉన్నాయా? లేదండి. దేవుడు వాటిని శబ్దాన్ని నిశ్శబ్దతలో పెట్టారు. ఎందుకంటే ఇదిగో నా పిల్లలు పగలంతా నా కొరకు కష్టపడతారు. దేవుని పిల్లలు దేవుని కొరకు పగలంతా కష్టపడతారు. అలా కష్టపడుతున్నప్పుడు ఈ సౌండ్ డిస్టర్బెన్స్ ఉన్నిందనుకోండి, సౌండ్ డిస్టర్బెన్స్లో ఇదిగో నా మాటలు దేవుని మాటలను అందించలేరు అని ఆయన నిశ్శబ్దంగా ఉంచారు. అలాగే పోనీ పగలంతా శబ్దం రాలేదులే, రాత్రిలో శబ్దం పెడదామనేసి రాత్రిలో ఏమైనా శబ్దం పెట్టారంటే లేదండి. సువార్తకి వెళ్ళిన నా పిల్లలు ఇప్పుడు ఏం చేయాలి? వారు విశ్రాంతి తీసుకోవాలి, వారు నెమ్మదిగా ఉండాలి, నిద్రపోవాలి. ఈ నిద్రలో శబ్దాలు ఉంటే నిద్రపోలేరు. కనుక వీళ్ళు నిద్రపోవాలంటే ఏం చేయాలి? శబ్దం లేకుండా చేయాలి అని దేవుడు శబ్దం లేకుండా 1,11,600 కిలోమీటర్లు ఒక గంటకి ఈ భూమి ప్రయాణిస్తున్నప్పటికీ ఎక్కడైనా కానీ భూమి అలా కుదిపినట్లు కానీ స్పీడ్ బ్రేకర్ల దగ్గర ఎత్తి మళ్ళీ వేసినట్లు కానీ ఎక్కడన్నా కనబడుతుందా? ఎక్కడ లేదండి. అసలు మనం భూమి మీద ఉంటున్నాం, ఇది గుండ్రంగా తిరుగుతున్నది అన్న విషయము ఎవరైనా చెబితే కానీ మనకు అర్థం కాదు. అంటే చెబితేనే తెలుసుకుంటామే కానీ భూమి తిరుగుతున్నట్లు కూడా మనకు అనిపించదు. ఎందుకు? మన మీద దేవునికి ఉన్నటువంటి ప్రేమ. మరి ఆయన మన మీద అంతగా ప్రేమ చూపిస్తున్నాడు కదా, మరి ఆయన మన మీద అంతగా ప్రేమ చూపిస్తున్నాడు కనుక ఇదిగో దేవుని కొరకు మనం బ్రతకాలి. మనం అందరము బ్రతకాలనే దేవుడు ఈ విశ్వాన్ని మనం పుట్టకముందే సృష్టిని చేశాడు, ఆ తర్వాత మనల్ని కావాలనుకున్నాడు. కనుక భూమి మీద ఉన్నటువంటి మనము దేవుని కొరకు బ్రతకకపోతే విశ్వాన్ని నాశనం చేసేస్తానని అనుకున్నాడండి. అంటే ఎవరైతే దేవుని కొరకు బ్రతకరో, దేవుడిచ్చినటువంటి ఈ సృష్టిని ఈ ప్రకృతిని అనుభవిస్తూ దేవుడు లేడు అని అనుకొని దేవుని కొరకు బ్రతకక ఉంటారో అలాంటి వారి కొరకు ఇదిగో నేను ఈ విశ్వాన్నే నాశనం చేయాలి. ఎలాగంటే ఈసారి జలములతో కాదు అగ్నితోనే నాశనం చేయాలి అని అనుకున్నాడు దేవుడు. కనుక విశ్వ ఆవిర్భావం ఎలా కలిగిందంటే దేవుని మాట వలన కలిగింది. అంటే మనకి ఈ మాట అంటే దేవుని వాక్యం వలన ఏ మాట వలన అయితే విశ్వం కలిగిందో అదే మాట వలనే విశ్వం నాశనం అయిపోతుంది. కనుక మనమందరం ఎల్లప్పుడూ బుద్ధి కలిగిన కన్యకల వలె సిద్ధపడి దేవుడు చాలా మహాలోకానికి అంటే క్రీస్తుని ఎదుర్కొనుటకు ఎల్లప్పుడూ సిద్ధంగా ఉండాలని తెలియజేసుకుంటూ ఈ నా మాటలు ముగిస్తున్నాను.